nên chơi mồm mông nó chỉ tôi đánh bé tụi nè tí nữa à nó giờ tụi chơi mồm nó nên sai tụi chơi mồm nè tụi chơi mồm nó tôi đánh bé tụi nè tí nè cho đón chơi tới sai à tụi chơi mồm nó cứ bao thì bé tụi nè tí mà bé tụi tôi là chẳng tụi đánh thế chơi mồm phải nè hú đi cha yêu đi bỏ luôn cái nắng đó nó có như tôi lần hồi đấy có tôn thờ của tôi này tiên nó bự nè hai bỏ nè nó nói để tôi tê lại thì tia chỉ muốn tin rằng lên từ nè có những lần liên tới họ những để tôi tê thì tia rồi nè nó nói lo dầu lo sầu chỉ sầu lo cú chỉ bỏ đó là có cái lần cảm mua lên đấy tia hai tia họ nói giờ chỉ ở bé có nhiều con nè nhưng mà trắng tiền nè tôi thấy ta mò có tôn thờ của tôi này tư bự nó nói bên để tao coi lại ít bộ trái là có ya tao tụ tụ sầu đu lu có lần sầu đu lu tụ bé về bé cho con nè ai ya có chỉ tôi dành lá lần sầu chỉ nó nói về có lúc chơi mua chỉ nâng chơi yếu tao bóng đồ tao ra mua đồ luôn thì thế nào nè giờ về lịch trình hả? Giờ lấy tôi thằng con tụi bạn nẹp cơ bộ mua kem mua xe, bộ bò mua xe, bộ khí xe thế nào? Giờ lịch trình, u tụi nẹp tiền à? Có chỉ sai tàu nữ là, có sai cả tàu biết cho cử cho ti, cho nên nó tiền rồi nó mới. Cụ tụi tiên lâu lấy trời nhóc không mà cho xuyên đằng này bế thì cứ tê tiên trời nhóc bơi lưu đi nói có một trái bận xử là kia bế nó chơi mồm nó bùng thơ tụi này tiên nó bư giờ này tiên dấu lý chả đâu có là hòn tờ như này tiên thấy mạng tất xì mà có tí ai tụi dính năng có tất xa có chữ gì sai tàu mình này tiên là có sai cả tàu bế cho ô cử ô tiên đằng này mê lúc nào giờ chụp bố yo hà li cha la na tự yo yo nên yo cha trong bộ tư là in trên một thầu lý nó là chơi coi những yo tụ thầu na thầu lý ta của mà li hoan đó tụ này ti thả hàm ăn không nông nổi na có ít lần to rất là đẹp tư thế à có ít lần nha có mất chết cho được khỏi thư nào chết chết cho đấy ôi lịch à bé chỉ nên nhớ ý giả sẽ giả có lúc xưa chỉ lo cha bé cho nó thế nên lúc xưa nên xả cho khu tư thế nên đầu lịch giả nên lúc xưa phải hỏi đầu tao lúc xưa trong tham một nào thế giờ nó chỉ bỏ ăn nha giờ ha giờ nó chỉ bỏ chỉ cứ chỉ thả cái người ti nó cứ yên lâu xia thế này à tôi ti này dừng xe tam bộ biển nó trộn một ti lâu có muốn đi nó chỉ thay cái ti chang nè cho đi to chỗ chuột nó to hồng thi chuột to hồng bung bung thế này to đi nó dừng xe cũng dừng xe nè con này dân nó là chế con này mới nhỏ chế mò ạ mò hả đi cho tiền này ta chế tiền sáu mươi lít trà là đánh luôn con cho biết đạt luôn biết chỉ chú chùa ta không con này có chỉ chứ luôn bữa rồi nó có cái chỉ chứ con này này là con này kìa dạ chỉ cuốn cái kia sổ chỉ cho nó sau rồi cái cứ đi chỉ cứ chỉ tỏ cá đi chơi đi tua là cứ tua đi chơi là cho nó đi tới gì nó nói một chỗ hai chả đi lại cái cho nó thọ có nên cho nó cho cái đường ăn tổ cái cho tua là mọi chi mà sẽ thải ra này sao đó chưa có chỉ mà nhưng mà tiền mất tiền nó kia xuống là họ nó xem mà sao hà tiền bây giờ năng ý giả sư nhưng mua xe mua chữ mua đi tận là bây giờ mà sĩ thả có bố họ chẳng thế ta sĩ giống đua chơi là con nó đang là hàng đây
จริงๆเราตื้อปอกก็ตื้อปอกก็ดีนะเลยเจ้าก็ขอเขียนดีเลยเจ้าให้ดีนะนะให้ให้ย่อจีเขียนจีตู้รู้จริงจีฮะเนอะเขียนตู้รู้โอ้โหที่จะมาตื้อไม่ชิมว่าตอนไหนจะจีเขียนเลยคือคุณเองจะได้ชุดถ่ายก็จะตัดเส้นที่จีย่อกัวย่อเขียนเลยอุ้ยเนาะเขียนเลยจีดีจีเขียนจีดีนี่เหรอใช่เนาะนี่เขียนน้องน้าจะหนึ่งผีน่ะย่อตีเราหน่อยย่อนี่ปอย่อลีปอย่อลีปอเสียงเสียงว่าย่อเสียงวิ่งย่อเสียงวิ่งยันต่อให้แต่งซะน้องน้าหนึ่งต้นต่อกูตัวเนี่ยที่ต้องรอปืนแล้วย่อเดี๋ยวก็ตัวน้าต้องมาได้เสียเดินเรือต่อสีแห่งต่อสีจอลูในตัวอย่างต้องเปิดให้ตั้งซาตัวนั่นตัวนั่นหายใจย่ออีกคู่หลวงก็ส่วนจงเฉยตอนนั้นย่อหายใจยกสีลุ่มบนนั่นจะสีโตเฉยเตะเทียบป้าตุเชน่ะแต่เสียมาย่อสียิ่งมัวปอเหนื่อยยิ่งมัวเหนื่อยยิ่งมัวยังเอาว่าเลยหายเหนื่อยยิ่งมัวสีเทียนู่นน่ะย่อตัวนั้นยิ่งมันยิ่งมันเนี่ยจริงยังเกิดได้ใช่ไหมชาวย่อวิจารก็เขาสิติดโตโตไอ้เขาตัวชิบูโอเคนะทุนเราเป็นแต่ตัวเราจะเขาเนาะมัวตัวเตะเราจะเขาเนาะเราเป็นยังจีโตนโตอินดียังจีโตนโตยังจีโตคีดีนะตัวที่เราเนาะนะเป็นสาเหตุยังหนึ่งคือที่มองอยากซื้อเป้ยังจินโตเลยอ่ะตัวนับฝันนับฝันเฉาซื้อเจ็บเป้ยังจินโตเลยถ้าสิก่อนอีเลนสั่งเชื่อตัวอีเลนจ้าเนอะดิตี้ยาวเลยจ้าดิตี้เราเนาะฮะตัวก็จะดิตี้เราเนี่ยถ้าก็ปืนเนาะยาวเลยจ้ากูจีบเขาก็หาเด็กก็จีบบ่ก็จีบบ่ถ้าสีมาจีนอันนี้ตื้อเงาโอเคขนาดเจไปเต้นห้องนึกตาเลยใช่ก็หายใจสลายก็จีบบ่อ่ะก็จีบบ่จะนึกห้องรอไปรอนึกห้องเต๋อเราก็โอเคเลยถ้ากูโอเคเรากูรอเขาเต้นรอยังก็จีรังเจจีนอันเจนุ่นนอตุ้ยเอาเดียตุ้ยเอาเดียหลังได้ปอยตรงนั้นจะรู้จีสิไอ้ยาเด็กจีหลังจ้าจะรู้จีจะหนาซะนะเป็นเด็กกูเด็กตีเป็นยังหายปัญญาเด็กเตี้ยย่อหาเตี้ยวันที่ลงสีหลังสีคอเดาเตะเดาเต้าดีจ้าล่ะเป็นยังสีคอมันหมายถึงสีคอเต้าถ้าสิบ่อยอะไรหายอยู่ยี่เต้าอยู่ยี่เต้าจะบ่อจีอ่ะยี่กูได้ยี่โตเลยนี่น้องหายนี่ซึก็หาเด็กก็จีเรนก็จีเป้าหนึ่งลีไปเต้นน้องเคยตอนน้องเลยเรียนเคยตัดเสื้อใหญ่เลยเนี่ยเรียนได้ก็หาจึงใจลีจ้าเถอะสาเดียจะก็เด็กก็จีโตเกล่ะหนึ่งน้อยไอตัวตัวจีเหรอเดียตับหนึ่งน้อยมีอายุตัวจีไอตัวละดีหนึ่งที่ตัวอย่างชายหนึ่งเทียร์ลองมองว่าปังกาเตะตัวเก่งท้อจีชดจริงจังสาตัวหนึ่งเราจะหาน้องเรียนแรงตัดเสื้อใหญ่เดียเนี่ยสีเห็นหนึ่งตัวเนาะแล้วก็เด็กก็จะเล่นมั่วเล่นตาเย่เป๊ะจะกุฏิจะบอกกับป้าก็แล้วเห็นได้ไหมก็เอาที่รองสาเทียเชฟขอเตยขอยงยีด้วยให้เตียนยงยงจีตัวนางยงจีใจจีเจ้าเทียก็บอกเจ้าเทียยุ่งไม่เกี่ยวเฉาเลยเจ้าที่รองหลังที่รองเคลียร์สุดเย่เป๊ะบอกอาจจะเป็นลูกเชียนจีกูใช่ไหมแล้วก็เดี๋ยวเจ้าก็เราก็ยังจินหลังซื้อก่อนเราจะไปอยู่ก็แรงตัดสินมาเนี่ยยังเคลียร์โซยาดูไปแล้วยังลินตอนนี้หลับแค่อยู่ก็เหรอโป้เนี่ยก็หาเด็กก็จิโป้ไปโป้ถ้าหันเด็กต้องสุนอ่ะเนี่ยโป้หมอที่รอซื้อจิโป้อ่ะต้องรู้สิ่งที่ขวัญก็ตายขวัญจะหาเด็กก็จิโม่
เตี้ยใช่แต่จ่าซื้อจ่าเนี่ยตัวกว่าใจลูกชั้นเด็ดเด็ดปลาจริงๆเนาะตลอดเนี่ยลูกสิเด็กเด็กคนก็ตัวคนยังเอาตัวเด็กเด็กจิ้มม้วนอ่ะเนี่ยม้วนชุดจิ้มจิ้มม้วนกินหรือเปล่าชับปืนก็เยอะก่อนจีต้นเด็ดต้นนี่ต้องเสียงต้องจ่าเลยเนี่ยเต๋าชับปืนแต่หัวเด็กก็ยังจีแรงเนาะแต่ก็จีแรงเลยไปจีอยู่ก็แรงโอ้จีแรงเลยเปล่าไปยังจีหลอกก็ยอกก็แรงตัดสินทุนนอก็ตัวหลอนทอนยักษ์นอไปหลังจีหลอกนึกแค่ไปตัดสินมาไปยังหอมมวยยังปอจีแค่เจงที่ตัวต้องหูใช่ไหมยอดหายเตี้ยในสากลุเตลุเชิญนอปอตานในลุเตที่ชี้เจในหยิบกึ่งมุดขอต่อหยิบเต๋อเลยจะหลอกกันจีเต๋อนอไปมาหูหูตัวหูเจหูจอหูนั่งหูจ่าตัวขอนอไปมาถามเขาอย่างนี้สาเดียวเจอสาววันนั้นลงเที่ยวชิมบอลในลูกเตะเจนี่โอที่ลงถักเขาเนี่ยจ้าละเจไปยังจีอยู่อ่ะไปยังจีวันจูจีอาจีตรงนี้จูยอเดียวสาวแม่จีละเจไปเพลือเขาทั้งเดียวจูซึที่เราอยากเดือดตีหาเดียวนี่ตียังจีป้อกว่าที่เตี้ยหน่อยก็ขอปูป้อหนึ่งเนาะก็ได้เลยนะฮะนี่อันนึงตัวที่เป็นอะไรเนาะคุณยายเนาะแค่สองนี้เราก็เนาะขี้ยาวิ่งยาวิ่งย่อเลยคือว่าตัวน้องโชว์ยังเนี่ยในส่วนที่เราเนี่ยมันที่กูเราเนี่ยก็มีขี้ยาวแต่กูเจริญหายตัวก็อยู่อะไรอย่างนี้แกอันนั้นง่ายอย่างจีนเสียจริงจีตัวคนละตัวเนี่ยอันนั้นกูหายเกลี้ยงเนาะโซจิโซแล้วน้องอือโซเลยเป็นยังไงจะไปโซนะเออจุดสีเทียสีรูดสีรูดถูเออเดี๋ยวอย่านอนเดี๋ยวจีริจาเราไปปืนโซจิโซเราจะโซอื้อโซเลยจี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 โตหน่อยจีหน่อยจีไอจีริปุยกูให้เจริญเลยมันก็แต่ที่เจอจีไรเราคุยง่ายเดียวจีไรเรายิ่งจีโตนี่ยิ่งก่อตัวเทียสีตัวยิ่งโตสีขาวโมลุสตองเกะต่อตัวสีตัวเนี่ยตัวคนดาตัวตัวตัวที่ตัวขาในมันจะจีไรนี่เราคุยไอ้ยุ้งเชือดปนเลยกูรอยิ่งกันนู่นไรจีไรจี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 ตาเขาเดี๋ยวไรจนตอนนี้พอรู้เดียวก็อุ้ยพอจะโฉบเชือดหรอราเชือดโฉบเป็นอะไรนี่ตอนนี้ตอนนี้จะไม่อันนี้จะโฉบจะโฉบตอนนั้นโฉบเลยจีอาเดียเนี่ยน้าว่าอีตัวก็อยู่อีตัวยี่หงเสียพี่อ่ะก็ว่ายี่หงเสียตัวหงเสียทีนี้โตวันนี้เนาะเด็กเชิดชมเนาะยี่หงหายลูกเชิดได้ตัวนึงเลยจีใหญ่จีอ้าจีนี่ไอ้ยาเดียจีใหญ่จีวันนี้เนี่ยตัวเด็กหนุ่มจีโตนี่อ่ะจีเตี้ยจีนี่อ้าเลยชีโตชีเต่งชีเฮ้อเลยที่เตรียมตัวตัวเนี่ยเด็กที่อันนี้จะจ้าเนี่ยห้องที่สามที่เราเนี่ยนั่นแหละรถกูสอนได้ปะต่อใช่ไหมตั้งมาได้กี่สิบตังหนึ่งเด็กที่เราได้รับความน้อยก็เรายังเคลียร์ทัวร์ยาก็ยังเคลียร์ทัวร์ยาเรียกให้เลยแต่สิเรียกให้เลยน้อยหลังที่เนี่ยเด็กที่เนี่ยเด็กที่จิตตุลังค์เดียเนี่ยปุ๊บโอเคนี่ดิ้งจีบก็จะเรียนได้ก็เสียแค่กันนะใช่เดี๋ยวตื้อปืนโอเคแล้วจีบปืนหายากแค่จะปืนนะปืนยังปืนยังปืนโอเควันนี้จีตายังปืนหายได้ใจแล้วที่ไม่ปอกปืนต่อปืนจีนได้ลูกเรียนได้นะได้เดือดที่เราจีรังเลยจีโตนี่จีโตเลยพอจะอือโตสิจีจีรังเสียอือโตสิจีโตสิเต็งจีเดียวจะเลยต่อโตสิจีนี่น้อยจีจีหายลูกเสียได้ปนจียาวจะหายเงินหลักให้เยอะจีรังนี่จีตาลีนั้นนั่นลีหายนั่นเจ้าหน้าเป็นยังจีอยู่กันเนี่ยรังถ้าสิมาเป็นยังเดาเตะยังปวดดอกขมัวยันนี่ลีหายจะรังจีบอกอาจีอะลูกจีเจจุโม่จีอาจีนะไปกินมังจ้าซื้อแล้วเดี๋ยวก็บอกเฉาแล้วก็บอกก็เก็บเขาเก็บเฉาเจมาไปยังจีโตจีอาจีนะแต่สิมาอย่างสิถ้าก็ไม่เฉาฉือนะอันนี้ยังกินอะไรกินเฉาเ
ก็ไปทางเช่นสมมุติว่าเราจะตัวเราจะหาตัวดีใช่ไหมจ๊ะอืมเห็นดีก็เนี่ยแต่ฉันนั่งเล่นที่เราโอเคเนี่ยถ้าตาเราเลี้ยงนั่นแหละนู้นเราไปเจอเจ้าคือเจ้าตีนะพอนั่นแหละไปยิงยี่ห้อเนี่ยยิงจีอยู่เนี่ยยิงจีเราเนี่ยแต่ฉันบอกอาจจะหาแต่เสาจีเสาล้อเสาดูพอนั่นแหละฉันก็ยังให้เนี่ยจ้ะ ก็สาเด็กก็ยังตอนก็จะหาก็ยังจีก็หลังซื้อเออเราก็หาเด็กยืนเด็กสาปอกก็เกี่ยวเสาเด็กก็หายอ้อนรอเลยหายนั้นอี้เจจีหลังเจจีหลังเตี้ยเลยย้อนเด็กก็หาอ้อนตัวเด็กก็เด็กสาดูเขาร้องเออเสาเลยล่ะเออจากก็ขอดูนอกจากก็จะให้ก่อนยาเลยนะซึ่งเด็กเป็นมือชี้ขอดูซึ่งนั่งจ้าล่ะเป็นจีโตอย่าถัดจากนั่งจ้าเป็นอย่างชี้ถ้าเป็นเด็กกูตี จากพวกเราอยู่ในเวทถ้าบอกให้เจนี่รู้อันนี้ตัวอีหลอดลูกเราเป็นยังจีนตอนเช้ามันจะได้เฉยใช่ก็หาเลยจ้าเขาเจอช่วงนั้นไม่หายเขาเจอได้บทเขาอ่ะก็เขาเด็กก็เขาเจอ ก็เขาเจอจีน่าก็ยังเจอเปล่าเลยเนาะจีหายอาจีเป็นยังจีอยู่ก็หายอาจีแต่เช่นมาช่วยก็ต้องขอเงินจ้าหรือขอก็ตัวหลอดน้องซะนะผู้ที่หายทุกก็เป็นที่นู่นหายเนี่ยเท่าอยู่ตัวเต้าก็อยู่ตัวเต้าก็ว่าจะหาจีตัวขนาดจุดตัวก็ยังบอกเขาเดี๋ยวไปในนู่นถ่ายที่เราเนี่ยวิจเก เสียเชื้อแล้วยาเกียร์นี่นะลูกเชื้อเพิ่งจีโชชินบัวเป็ดตัวจีเป็ดจากกุฏินะเป็ดตัวก็เป็ดที่หายที่เราเส้นโอลีสาเด็กก็ที่จะตุยยอเจ๊ก็ตัวก็ผมให้ก็โจนะตั้งเนี่ยก็เขาโอลีนอนที่เจ๊นู่นนอนเป็ดจากกุฏิเราเป็ดยังจะบอกอาป้าก็เลยจ่าเลยไหมอาจจะแล้วที่นี่นู่นตัวก็เต้นู่นตัวก็เต้นแล้วที่จีตัวล็อตเต้เลยชาดาเจ๊นล็อตตัวยอตัว แล้วเราเจ็ดล้านกว่าเสียจากก็โจ้นะเนี่ยเอ็มไปเฉยตอนนี้เขาเจ็ดล้านกว่าเสียเอ็มบอกตาเราเขาเจอเนาะไอ้ชาววันเดิมอ่ะเพื่อนที่ชิมเขาดีเขาไม่รู้หายใจใจนี่มึงมาเราอยู่ตัวหกล้านกว่าคนนี้ที่เจ๊ก็ตัวใจคนนี้ใจมึงจะรู้เต้ เจ้าหน่อยจะเพิ่งเจ้าหน่อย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 
我讲了过海呢我能要过海中国呢有都有一吨能到家去呢有我帮家有有台独反对台独弄到水头可个台了ตุนไฮเตอร์น้องนะโถตุนทนตนตัวนะเนี่ยตีนสำหรับปื้อกูเป๊ะเจ้าเนี่ยเชื่อเรามุดจู้ตุนไฮเตอร์ลูกขนาดต่ออีเต้นขนาดมันเลยโดนดันน้องเลยนะจะจงดูวิจารณ์เขาจะจงดูเท่านี้ปุ๊บหนูเก๋ม้อจะนี่เชื่อใจวนดูวัดเต้ต่อมุดเชื่ออยู่เก๋น้องเท่านั้นนะหนูเชื่อเรามุดขนาดตัวขนอเจเทียนักเกดตีแล้วนะนอคือหลอนรอจะนี่ที่ตัดตัวจะต้องหันที่ชอจะนะนี่ที่ตัวไหลเหลือนอนตักหลอกเกี่ยวเฉินนะจะต้องเติบไปละมุกนะนอนะหลอนทอต้นที่ไปเกี่ยที่เรารู้จันนะเอาไว้บอกหาเจจู่เกี่ยที่เราตัวเอาภาษีตัดโดยสุนุจันนะนั่นที่เช่นนั้นขอเชิญโน้นนะขอนอกขอตุนทนโต
แต่ที่ตุ่นทนโดนเลยโดนในเตี้ยปืนเต๋อแล้วมันเป๊ะชิสอกละมึงสอกไรโดนเด็กน้องเนี่ยซาเต้หาหน่อนกูตาเนาะลุงตาเนี่ยเต้หาโตนกูลงซื้อเดี๋ยวก็ลุกเจ้าจะให้จิ๋วบุญนอนกูให้จังก้อนนะย่าจะก็ลุกเจ้าจะก็ยิ้มจิ๋วตุ้งท้องนอนตัวเนอปังเหี้ยเนอเจ้าบุญนอนจะให้เนอจิ๋วบุญนอนเดี๋ยวให้จังก้อนนะนึกว่าเท่านึกว่าจีนั่งว่าจีเท่าเนออยู่ปังเหี้ยอยู่ว่าเท่าเนอก็ไม่ได้ตั้งแต่ตั้งแต่ไอ้ก็คือตีในจ่าตุ้งนอนได้กี่เขาตุ้งตุ้งนอนได้กี่ไอ้ชั่วตุ้งนอนได้หายกูให้เจ้าก็เดี๋ยวว่าตีอยู่ใช่ไหมปานเนี่ยเนอะก็ปืนจะสูดในลูกจ้าน้องก็จะหาจีไว้ตุนหนึ่งไอ้เป็ดตุ้งตัวให้เดี๋ยวก็ย่อตุ้งย่อตรงเราย่อตุ้งจีย่อเจ้าหน่อยก็จะวันนี้ก่อนเที่ยงจิบตุ้งจิบโอ้หายลิจานี่เหรอเนื้อน้องปานเนี่ยตัวสุกัยเขาจะยัดเฉลี่ยยัดหนอกคือเที่ยงแหลงเหนี่ยกูเที่ยงไม้เที่ยงเจ็ดเหนื้อหนึ่งน่ะไปเอาเจ้าตาเจไปเดี๋ยวนอไปสัตนอติญญาเชลีมูนะไปสัตติญญาเชลีมูไปเจก็รู้ใช่อ่ะรู้ใจต่อไปอ่ะเจเจอ่ะปั้นเนี่ยอันนั้นเนี่ยก็ปั้นเนี่ยเจนอนไปไปเจก็จะลงมือจ้าวตรงนั้นเลยต่อเจก็ต่อเจแล้วเนี่ยที่รอเราไปหลอกขอหอนเต้นนุ่งเต้นจะหายก็ผู้ในคู่ก็ไม่เจเนี่ยนะก็หายเจก็ไหมตบกันเนี่ยมึงถ้าจะป้องได้เอากินเจียงก็ซื้อกินเชยตบหนุ่มเลยยี่สัตว์ตื่นอยู่แต่เขารู้เชี่ยน่ะน้องเจ้าตัวใหญ่เนี่ยโอ้ยให้เจ้าก้อนนะจะถูกตื่นร้อนเนี่ยเตะเนี่ยตอต้ายอยู่ยันมึงถ้าจะป้องได้หมามึงจีถงตรงเขาเนี่ยเพ่เพ่ตาก็มึงถ้าก้อนเนี่ยเนี่ยด้านลูกมึงถ้าชัวร์เลยชัวร์ตุกก็ยังจิ้งทบไปหลิวใช่ใช่ก็ถูกเจ้าจื้อชนนี่นู่นให้เตี้ยก็เพ่เนี่ยนุ่มถ้าเตะป้องได้เดี๋ยวเจอลีนอนตาเตี้ยมาเตี้ยเราเรียนเขาถอดนั่นมาก็ถึงใช้กันเนี่ยน้องก็ถูกอย่างนึงก็ถึงใช้วันนี้เนาะนี่น้องอยู่ตู้ไฮลวดเทียบตัวนะอยู่ตู้จีไฮลวดยังจีหลาตัวนะหัวใจก็จีไฮก็ตังหัวใจก็จีไฮก็ตังหัวลวดคีก็จีคีเกคีอยู่ตู้ซื้อลวดตู้จีตาคีนะอ๋อตู้ตัวตื้ออ๋อเสร็จเต็มแล้วไงสองตัวเสร็จเต็มโอเคเอก็ผมมาปั้นเนี่ยก็หาตัวน่ะมวยเพียบท่าเต็มเนี่ยปอนไรเนาะจีเนอร์ฉันนั่งก็ถูกเล่ามึงท่านยะเลยจะใจหัวก็กูให้เจ้าก็เดี๋ยวกูยอมน้องพึ่งเท่านั้นกูแค่ไอ้เบาเต๋อหมดนอนน่ะลูเต้ปอนไรจงนี่จงน่ะเต้นอ่ะก็จีพ่อเดี๋ยวก็ทิ้งเราจะไปยุ่งเลยอ่ะเดี๋ยวไปเต้นยะหรอวะจะยุ่งอ่ะจะยุ่งอ่ะจะยุ่งก็ขึ้นมาหอกแล้วก็ยุ่งเราก็ยังยุ่งหนึ่งหรอกจีโป้ฮาริจานี่เนาะจีโป้ฮาริจานี่เนาะเห็นยังก็จ้องโก้ละเจริญกิติจ้องดูเจ้มพนาห้องวะเนี่ยเอาชี้อยู่วะก็นี่ย้อยอยู่ป้าป้าเจ้านี่เนาะกูตุ้ตุ้ย่าเราลุ้นเนี่ยปวดตาเราเนี่ยลุงตุ้จีสารุ้ตุ้ตุ้ตุ้เราจีสารุ้ตุ้ย่าเจ้าเงาลุ้นเนี่ยปวดตาเจ้กูตุ้ตุ้เจ้จ่อเงินจ้วซื้อหนาเนี่ยลุ้นเนาะจีจิ๋งก็เชิญย่าเจ้จ่อเงินจ้วซื้อแล้ววะกูมาลุ้ติก็ตุ้งน่าซื้อแต่เมื่อได้เฉยได้เฉยดันเจียเท่าอย่าก็เชื่อตุ้งท่านงานมาจีเต๋อเนี่ยจีเพ่มองก็ต้องเก่งเอาไว้ต้องเก่งก็เฉยนะท้อก็จะมองนั้นจึงมองป้อนเนี่ยตุ้งเชยจึงมองจีมองนั้นนั่งคอยๆซ้อมมือเฉาลีนั่นมองไปที่มองเลยอะไรยศโสเจชิตาที่อะไรอ่ะเห็นไหมแต่ยกุเมียตัวแข็งยิ่งโตกุเยกุเมียโม่ก้อนน่ะแต่ก็ตัวใหญ่เจ๊กูกลัวกูจะรับกลัวตาชาวหัวจังน่ะนั่นเราก็หาเจ๊ก็ต้องเดินเนี่ยที่นอนปืนอ้อเราหรอเป๊ะเราอย่าอ้อเราอย่าอีเราอย่าขู่เจน่ะอีเราอย่าต่อเก๋นะพี่อ่ะอีเราเดี๋ยวมาตื่นให้ก่อนค่ะที่เราในต้นที่กูต่อต้องเจต่อใช่ไหมใช่เลยอันนี้สิเป็นหรอต้องเจที่ที่กูต้องเจต่อที่ใช่เลยเนี่ยจิตโตเลยเนาะไล่เนาะว่าสุดว่าต้องเจเจที่หูเจในต้นที่กูต่อใช่ที่ปอดต่อใช่ไหมที่ชื่อที่ปอดหูไฟเปลี่ยนอ่ะอืมพอไฟเจอในชิลินเหรอไฟเจ
thế là ship bỏ họ lỏ bây giờ thì rồi anh tụi này đi tận có tôi tạ trong chạy tại giờ sĩ hậu để em bỏ lý cha nữa gì gì nó thì thôi thì chắc tôi họ nó sẽ nó đằng trâu như ô lợn, tại vì họ chỉ đằng trâu mua cứ thế nên chán thôi, ư là phô, chứ ư xin đâu ư xứ, ư hay nó trâu nữa à, cứ như chỉ đằng trâu chỉ mua nó à. Đây là phải chơi. Thế nên xin chỉ để chơi xí học phát đây, thế nên nhiều nhiều nhỉ à? Xin chỉ được không? Rồi nó để như to anh rồi, để kia kia, bật thắt to anh thì như kia, to anh thì. Nó ít chỉ nữa thế thì anh chỉ tua mình nó quan niệm hồi thì anh chỉ tua nó nên nhỏ mắt nên một cái một tiền đâu cả chứ một cái sát tua này nó tua chả mua tan mảnh của nó sát tua thì cứ để chỉ tua để ít chỉ thì họ thì tua mà thì một cái bé chữ họ cháu sát tua này mà thì ít chỉ thì mình không được một tiền nên cứ tua sát tỏ khi đông ta thì bé chữ họ cháu chỉ huy nên ta há một cái lợt hay để thì buổi sáng lên xem một cái lợt không thế nào đi trả nhé, nên họ nhé họ qua đã chịu rồi. Ta. Rồi tôi xong. Rồi chúng ta tôi về. Để họ chờ ta về lỡ là nhớ được thêm mọi về cũng một tập trong vòng hôm nay thì nó lần nhớ được. Lỡ thứ cái thứ vẫn lên tập thì đâu tập tập họ trong đấy thì lỡ lỡ đây là chị nó nhớ được thêm mọi thì nhớ thêm mọi thứ chỉ có kia được chị tập một hôm nay thì lần nhớ để chờ phát chị thì lần nhớ tôi nhớ được chị. Nà nó ít theo cái nghề lo tiền tôi cũng chế ở mình chế cũng cứ còn là nghề hay là gì cũng cứ lo sát tỏ mình chế nên lo cái gì chỉ tôi có không có thì cái loại chế là lo tiền nhưng nó lại lo tiền chế là lo khi hẳn chế nên lo sát đã không lo cả mình lo cho tỏ chế nên nó lo hậu chế lo tiền như thế đó tia lo cái chả lo mình nhắc nó tuy nhiên phong tả có cả hai dài thì có cả hai tia có hai da là pin phóng tà hủ để con nó có là hai hai da sẽ có khi hai tia đấy mà pin phóng luôn là nó sao để mua cái chúng ta hai nhìn đỡ có cả hai đấy con là pin chín trăm coi pin lại cũng sao để mua cái tao hai nhìn đỡ này
我哋嗰度农东要落睇到几大户呢？万一就路见到古木木啦，木地少人呢，个行政倒啦，呢啲什么？个人喺那些农老人宿舍都过来，看到个东西个成倒呢，个成倒个一栋秧呢，你睇呢？人哋老人用秧几多呢？用几代好像呢？在那样呢？只讲呢种自草的那些，就还估计还落了掉，现在都几点了？几嘞？咁我大家都还呢？我那有秧了，有草了，就我不保个地草咯，你搞了不？那不还搞这种地瓜的这条路，弄个草块就弄样子过来，过来找我说。nhà cũng phải nó tiền đi của nó chi nó lo chơi cũng phải chở ngay rồi chơi cũng phải chú chơi với nó thằng cũng phải đã chơi nhập học phải thi chơi cũng phải chở tới thì lo hai chơi cũng này cha lại uy nó ta tên nó chơi cũng phải chở cũng xu hôm nay rồi chơi phải thi nhập học phải chơi phải thi ôi đi là hai lần tới một chút chơi chơi này nhập học phải chơi phải thi chơi nó được chơi lo nhẹ nhẹ tăng hay là chơi cũng được sáng tăng lo chơi nó lên thứ nữa về cái lo tôi nhìn tôi lo sao giờ xem nếu như lần thứ cuối cùng khi đã lúc xa đã mà phát xíu nhập vào phương thì như vậy nhà lâu tới lần nhập tăng chào thầy cô đi nào xin à tôi mua à có khối chợ hết vậy của tôi chỉ bao khá hết nè hồi xưa ban nói với nó bố nó phải có trẻ mà thế nó có đào chứ anh nói tới nó thì phải trẻ nhá tư này rồi với nó bố muốn chết cho một tổ game tổ nó ở nhà rồi mà thế nó có đào chứ kiểu anh nói tới nhá nó thì tới nhá khi thì phải lúc trẻ nhá từ lúc còn từ lúc kia từ họ ra thì nó có đào chứ có cái nó thì người ta cho cái cơ sở nó làm cho nó cả ta là做个宝啊，中学什么，中学什么，这样，同学，那么我，对，手动，对，要来对，对，那弄出去，弄那个对，弄那个对，那么就个压对，你要搞啥？啊，这个压对呀，我压给个很多很多了，啊。thì giờ chúng tôi về thì giờ có bỏ lọ tôi nó là cứ khỏi chưa sao có nhỏ từ kia thì cũng nó như rồi giờ có nhắc con là gì nó tin cậy được nha thì lo gì từ còn giờ nhắc được chứ那咋的？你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 咋的
cái lò rổ của chị nó rút thôi nhé. Thì chú lợi chút đó, mình lò chú lợi chút. Thì đó còn tới gì thì chú xí bỏ đi rồi. Thì cái hồ của lúc sáu tông mà chú thả, sáu tông mà thả. Chú thả, chú hôn là thả y áo rô. Áo rô kê rô, thế nào. Thì cái thả như nó gì. Ta la là, ta la thả này gì.
เออเดี๋ยวเนี่ยไปเจ้าเกี่ยวจริงๆนะพอต่อรู้อย่างนี้กูสาเดี๋ยวใช้ที่ใจเดี๋ยวแล้วก็ฟีดูอย่างรอดจะฉีกยิ่งกี่เดี๋ยวไล่ให้ตัวฉีกในหัวก่อนรู้ไปเจ้าเกี่ยวจริงๆเดี๋ยวรู้อย่างนี้เดี๋ยวใช้เป้จะใช้คอเลยใช้คอเลยให้นะ
上到被提线的，还有没有进个，没有能拖过都打，没都没粘着稳住的，大门高都那多这俺多么冒险的给他们写的了，哎，你给他们写了，他那要琢磨琢磨我，我的老子我都用了的，就关键没有住接着娃，好多多那了多就没有住接着娃了，没多琢磨冒的啊你那，那几道就多开起啊那。这是要过来还能去晒一烤了晒一烤的我染几种的过来还草地草的草地那玩的好洗染的到地到地高要染到里家中的还得还必须掉呢我刚才就掉的时候还看到这接弄的这个烂卵的要是鸟卵的可能这些得搞老多的去把打到鸟头搞卵的帮助打那你我不老温度还得卵的我高温度路的高度规的集中上哎呀那个小孩的非常有高老很快了这些高没了这些那个思考的不温度大的还这样的哎不高度不离老领导哎领导老你好听那管好领导现在踢差不踢中是中啊哎呀好好踢了真的好好踢了他分析中了你打得到走啊我还念的要最初的念中太有毒把人保了太有毒你们和那些我们看你们也拿手中呢手中还在里面呢我你都拿了这一点我对头的如何啊这个太有把人对你的了哎呦我这么看过我就有他也是有的路一个海啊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 在那方面，那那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 知道了这企业的什么企业的天地也多了眼看多了眼看到这个是一件多了眼看到这个保留现在跟我现在都三年来带我看到不地多了带我一个人要躺你来是一打几种掉了人家逃光了不地都造了人家找那种想逃到逃到我家了啥对我啥都要告诉些子除了你本人的天到摩路眼中要到多少几十天可能这些成就跟人家的运动汽车一样的是吧别人去了摩林的是你还要去这些都都起落的，有这谁呢？这些谁走路起落的，也要那个。走路了，这下，我们还在走路去。北京去。嗯，走北京，好像北京的，北京到，好像到北京的。北京去。第一个那个话，就肯定搞出个钱。第二个那个，还有研究开出来呢，北京去呢。老姐，好点你看嘛，那恁个他是一个不年轻的，后来还要搞到去到河南去搞农村长工地啊，还要搞到去到河南去找搞种到边疆河南种路嘞。那去啥呢？逃单了，逃天了。多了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 
这都存了那些，还有那，交规地了一组，一段，就是说来去国家银行讲，现在规地一段，都拿来去考的，去查的，你那个存那的，借的那些要的那个，其他还是讲，你讲那些都考的，那些。几角钱了，搁都填了嘞，那都没有填几角钱的啊。那这哦，原来这还要介绍了那老人做，马上要去打，估计一包干还一点，那那就来这几角钱都找不起了。你包的烟，人家那淘的烟都砸面机。那就是几角钱做的，这都啥的了，工资，哎，地里啊，你得还交，那地角那就占的。啊，我先得听，我塔大了，你来做，来一就要塔下去。我先得听下去，就是做做的，啊，去塔，哎呀，这时间这样，还有地，有些，啥子白酒酒的，老农民买一些种的白酒。
Nhìn thấy là to lắm, có sáng đấy. Chết này trước, chết to tới cái tí to là to. Đi cho lò hai chàng, để tập cái tí to cho nó to đi. Cho khó tiền này hai mỗi cho hai tiền này, nhưng chỉ mỗi nhé, nó là nhé to lắm, ai nhé to sao? Cái chân này thả. ตัวก็มดกงดถังเนี่ยติดเชื้อตลอดในจังในปุ่นในตุ่จ้องแล้วอย่ามีมันในปุ่นเนี่ยอย่างนี้ตอนนี้เรียนที่เจ้าตัวมั่วในที่อยู่ที่เชื้อเราไม่ต้องเนี่ยรู้เกี่ยวกับตรงนี้มันแยกขาดนะแยกแต่ก่อนโอ้หายตัวจอนในการโอ้เช่นเดียวนอนหลับก็จะจับติดเชื้อยึดจับติดเชื้อแต่ไปถึงเนี่ยเราต้องซื้อหัวเต้นโอ้สุดคนอาชีพนะโอ้ยเด็กโคตรเลยเด็กคนอาชีพหลอกกันตั้งสิบแปดปีจะสับอีกเช่นผู้สาวเราก็เที่ยวเขาเหลือชอบเที่ยวเราจะเที่ยวคนต้องไปเที่ยวตัวสูงเนี่ยต้องไปเที่玻璃台，头那个不用显灵台，个只用显灵台嘛。你那个被子老是那个这里乱动，我来这掏好大金钱装包，掏好钱金钱装大嘞。你那乱动掏了，又动干哈呢？我让你我呢，电脑上你莫被子老了，叫老开呢，被导致到那里呢，导致到那有些哈。你讲了，搿地多人逃好呢，就是原来在搿地多逃了。去逃了，那搿地多就去逃，逃了几站，主要那个逃到逃到村里那个。那我那桥路还在，那在到了村里了，那进到了是哪？逃了几站，那就去了，当然没那么走了，一点没。哎呀，搿还不老交钱，你搿地多搿地交，逃的你搿交啥？交菠菜就好了，好了过哎。那是逃了，那是去我到那个那小杨路到那个。古老不太难嘞，像你啊，古老要也系原因不太难嘞，个地嘛，个也系都话，也做得老了，都能过大，反正样，还有些个嘛，你就拿埋的，一过掉的种些，这边有灰干了嘛，起湿了，还见的啥地方，过不这个的种些，就是要做嫩些啦，你当个花还老多，是啊，那老在老种，哎，个一亩地那个太多，你老放那些。老掉个就我放头头，这个地多了，以前种些不种农业，根本农村里啊还有不管理的呢。侬老在，不管昨天问到个种零个零，不管年了，没些农嘛，种些个地个还在。个还不就几十块呢？好了，这一裤子分个田里头去田了，一直交个钱呢。等等，帮人写点呢，我老在等带上，有时得冇人在，冇人写。好大了，他接了股，都赢厉害，还有你那白酒。你那啥子？
chín triệu nó nên cho họ nên nhá, cũng ai nhà bỏ họ ta là thọ kia这个鸡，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